హాయ్ వ్యూస్ వెల్కమ్ టు పొలిటికల్ బెంచ్ భారత్ చైనా సరిహద్దుల్లో ఉద్రిక్త వాతావరణం నెలకొంది చైనా ఆర్మీ చొరబాట్లు ఎక్కువయ్యాయి తాజాగా శాటిలైట్ చిత్రాలు వెలుగులోకి రావడంతో చైనా ఆర్మీ కుతంత్రాలు వెలుగు చూశాయి భారత భూభాగంలోని గాల్వాన్ లోయలో చైనీస్ ఆర్మీ రెండు వారాల పాటు తిష్ట వేసి గాల్వాన్ నదీ జలాలను మళ్లించినట్టు శాటిలైట్ చిత్రాల్లో ఓ వైపు చర్చలు జరుపుతూనే కవ్వింపు చర్యలకు చైనా దిగడంపై భారత రక్షణ మంత్రి రాజ్నాథ్ సింగ్ సంచలనం వ్యాఖ్యలు చేశారు తూర్పు లడక్ లోని పాంగాంగ్ సర్స్ గాల్వాన్ లోయలో చైనా ఆర్మీ ప్రవేశించినట్టు ది ప్రింట్ అనే మీడియా సంస్థ చిత్రాలు విడుదల చేసింది మే మొదటి వారం వారం నుంచి నాలుగో దాకా పైగా చైనా సైనిక బృందాలు లోయలో కార్యకలాపాలు సాగించినట్టు తేల్చింది గాల్వాన్ నదిపై భారత్ వంతన నిర్మించాలని అనుకుంటుండగా డ్రాగన్ ఏకంగా నదీ జలాలనే మళ్లించినట్టు వెల్లడైంది గాల్వాన్ నదీ జలాల మళ్లింపుతో భారత్ కు రానున్న రోజుల్లో తీవ్రంగా నష్టం వాటిల్లే ప్రమాదం ఉంది చైనాను సవాల్ చేయకుంటే నదీ జలాలు చైనాకు పోవడం భారత్ నష్టపోవడం ఖాయం భారత్ చైనా మధ్య నదీ జలాల వివాదం చాలా కాలంగా కొనసాగుతుంది మొత్తం నదీ జలాల పరిణామంలో నలభై ఎనిమిది శాతం ఒక భారత్లోకే ప్రవేశిస్తున్నాయి ఎగుమన ఉన్న చైనా ఇప్పటికే భారతదేశానికి కీలకమైన బ్రహ్మపుత్ర సింధు సట్లేజ్ నదులపై అడ్డగోలుగా అక్రమ ప్రాజెక్టులు నిర్మించింది భారత్ అభ్యంతరం పెడుతున్నా చైనా మాత్రం వాడుకుంటోంది గాల్వాన్ జలాల మళ్లింపుతో చైనా దుశ్చర్యకు పాల్పడుతోంది చైనా సరిహద్దు వివాదం జలాల మళ్లింపుపై కేంద్ర రక్షణ మంత్రి రాజ్నాథ్ సింగ్ మీడియాతో మాట్లాడుతూ సంచలన వ్యాఖ్యలు చేశారు జరుపుతూనే భారీగా బలగాలను మోహరిస్తోందని ఘాటుగానే స్పందిస్తామని రాజ్నాథ్ సింగ్ హెచ్చరించారు ఇలాగే వ్యవహరించారని ప్రస్తుతం చర్చల ద్వారా సమస్య పరిష్కరించుకుంటున్నామన్నారు ఇరువైపులా సైన్యాధికారులు మరోసారి చర్చలు జరుపుతున్నారని తెలిపారు ఇక భారతదేశం కూడా ఎంతకు తగడం లేదు తూర్పు లడాక్ లోని దర్బూక్ షోయాక్ దౌలత్ బెగ్ ఓల్డీ మధ్య భారత్ రెండు వందల యాభై ఐదు కిలోమీటర్ల రోడ్డు నిర్మిస్తోంది దీన్ని చైనా ఖండిస్తోంది అడ్డు తగులుతూ కవ్విస్తోంది భారీగా సైనికులు మోహరించి అడ్డు తగులుతున్న భారత్ వెనక్కి తగడం లేదు జార్ఖండ్ నుంచి పన్నెండు వేల మంది కార్మికులు తరలించేందుకు కేంద్రం ఏర్పాటు చేస్తోంది భారీగా సైన్యాన్ని ఆయుధ సంపత్తిని భారత్ సైతం చైనా సరిహద్దులకు తరలిస్తోంది